హలో, గుడ్ మార్నింగ్. వెల్కమ్ టు మై ఛానల్. ఎలా ఉన్నారు? బాగున్నారా? నేను చాలా బాగున్నాను. సో నేను మార్నింగ్ నుండి వ్లాగ్ స్టార్ట్ చేశానండి. అయితే మరి స్టార్ట్ చేద్దామా? కమ్ లెట్స్ స్టార్ట్. హలో, గుడ్ మార్నింగ్. వెల్కమ్ టు మై ఛానల్. చెప్పు, గుడ్ మార్నింగ్ చెప్పు. బాగున్నారా అడుగు. గుడ్ మార్నింగ్. హలో. సో నేను ఈరోజు మార్నింగ్ నుండి నా బ్లాగ్ స్టార్ట్ చేశాను. ఈరోజు బాగా వర్షం పడుతుంది. సూపర్ ఉంది కదా క్లైమేట్. వైజాగ్లోని చూపిస్తానండి. వైజాగ్లో మార్నింగ్ నుండి వర్షం పడుతుంది. అసలు చాలా ప్లెజెంట్గా ఉంది. క్లైమేట్ ఎక్సలెంట్గా ఉంది. ఎంత సూపర్ అంటే అంత సూపర్గా ఉంది. నాకైతే చాలా ఇష్టం ఇలా వర్షం పడుతూ ఉంటే. సో తిని నా మేనకోడలు చాలా క్యూట్గా మాట్లాడుతుంది. అండ్ ఇప్పుడు నేను మీకు చూపిస్తున్నాను కదా, ఈ చెట్టు మా ఇంటి ముందు ఉంటుంది. జామ చెట్టు. భలే కాస్తాయి జామకాయలు. చాలా తీయగా అండ్ టేస్టీగా ఉంటాయి. చూసారా, మీకు చూపిస్తున్నాను నేను. చాలా బాగుంటాయి. క్లైమేట్ అయితే ఎక్సలెంట్గా ఉంది. టిఫిన్ చేయడం కూడా అయిపోయింది మాది. సో నేను ఇంక ఇప్పుడు లంచ్ కూడా ప్రిపేర్ చేస్తాను. మార్నింగే క్యారియర్ కట్టేస్తాను కదా మా హస్బెండ్కి. సో లంచ్ బాక్స్కి ఏం చేశానంటే చికెన్ ఫ్రై చేశాను. అసలు వెదర్ ఇలా ఉంటే చాలా హాట్గా స్పైసీగా తినాలనిపిస్తుంది కదా. సో రసం, చికెన్ ఫ్రై చేశాను. మా హస్బెండ్కి బాక్స్ కూడా ప్రిపేర్ చేస్తాను. అయిపోయింది. ఇప్పుడు ఈవినింగ్ మా హస్బెండ్ డ్యూటీ నుంచి వచ్చారు. ఆయనకి నేను టీ ప్రిపేర్ చేసేస్తున్నాను అనమాట. నేనైతే క్లైమేట్ ఇలా ఉన్నప్పుడు నాకు బయటికి వెళ్ళాలనిపిస్తుంది. హెవీగా రెయిన్ కాదు, చిన్నగా చినుకులు పడితే బయటికి వెళ్ళాలనిపిస్తుంది. సో బయటికి తీసుకెళ్ళమని అడిగాను అనమాట. సరే వెళ్దామన్నారు. సో రెడీ అవుతున్నాం. టీ పెట్టేసి ఇచ్చాను. ఈలోపు బట్టలు ఐరన్కి తీసుకెళ్ళడానికి ఇంటికి వచ్చి తీసుకెళ్తారన్నమాట ఒక అమ్మాయి. సో తను వస్తే నేను బట్టలు ఐరన్కి ఇస్తున్నాను. సో తను వచ్చి వెళ్ళిపోయింది. ఇంకా తను వెళ్ళిపోయాక మేము కూడా స్టార్ట్ అయిపోయాం. బయటికి వెళ్తున్నాము. లైట్గా చిన్న చినుకులు పడుతున్నాయి. సో ఇద్దరం వెళ్తున్నాం అన్నమాట. ఇంకా మీరు చూసేయండి. కొంచెం స్టార్ట్ అయి ముందుకు వెళ్ళేసరికి రెయిన్ కొంచెం పెద్దది అయింది. అంటే మరీ పెద్దది కాదు. సో నేను అలాగా, మా హస్బెండ్ అయితే రెయిన్ కోట్ వేసుకున్నారు. నన్ను వేసుకోమంటే నేను వద్దు అనేసి అనమాట. నాకు తడవడం ఇష్టం. మరి అంత హెవీగా ఏం లేదు కదా, పర్లేదులే అని చెప్పేసి వచ్చేసాను. బట్ కొంచెం ముందుకు వెళ్ళేసరికి వర్షం కొంచెం పడుతుంది. సో నేను అలాగా చున్నీ వేసుకొనే ఉన్నాను. చూసారా అసలు మా వైజాగ్ ఎంత బాగుందో. అసలు ఆ వ్యూ చూడండి, క్లైమేట్ కానీ అసలు సూపర్గా అనిపించింది. నాకు చాలా చాలా నచ్చింది. చాలా బాగుంది క్లైమేట్ వైజాగ్లో ఈరోజు. నేనైతే బాగా ఎంజాయ్ చేస్తాను. నాకు చాలా ఇష్టం.
ఇలానే చాలామందికి కూడా ఉంటుంది కదా, లైట్గా వర్షం పడితే అలా బయటికి వెళ్ళాలని. సో మేము అలా ఎంజాయ్ చేస్తున్నాం. ట్రాఫిక్లో మధ్యలో ఆగిపోయామన్నమాట. ఈ ట్రాఫిక్ మాత్రం ఎప్పుడు అలానే ఉంటుంది. చూసారా, ఇది బిగ్ బజార్ ఖజానా వెళ్ళే రూట్ ఉంటాయి కదా షాప్స్, అవన్నీ అటువైపు మాట. ఖజానా జ్యువెలరీ అవన్నీ ఉంటాయి కదా అటువైపు మాట. సో ఇక్కడ ట్రాఫిక్లో ఉండిపోయాం ప్రస్తుతానికి. తర్వాత అలా ఒక షాపింగ్కి వెళ్ళాం అన్నమాట. జస్ట్ ఒక చిన్న షాపింగ్ చేసాం. యువరాణి అని చెప్పి ఒక కొత్త షాపింగ్ మాల్ అన్నమాట. చాలా బాగున్నాయి, టాప్స్ అన్నీ కూడా నాకు బాగా నచ్చాయి అండ్ రీజనబుల్ ప్రైస్ మాట. సో నేను అలా చిన్న షాపింగ్ చేసుకున్నాను. తర్వాత మమ్మీ వాళ్ళ ఇంటికి వచ్చాం. మీకు చూపిస్తున్నాను చూసారా, ఖజానా జ్యువెలరీ చైన్ చూపిస్తున్నాను. చైన్ చాలా బాగుంది. అది తను మా సిస్టర్ తీసుకుంది మాట. తను రమ్మంటే నాకు రావడం కుదరలేదు. సో నేను ఇంటికి వెళ్ళి చూస్తున్నాను. సో నేను మీతో మోడల్ బాగుందని నేను మీతో షేర్ చేస్తున్నాను. బాగుంది కదా. సో ఇదండి ఈరోజు బ్లాగ్. ఎలా అనిపించింది, మీకు నచ్చిందా? మీకు నచ్చితే నా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి అండ్ లైక్, కమెంట్ అండ్ షేర్ చేయండి. సో నేను మళ్ళీ కలుస్తాను నెక్స్ట్ వీడియోలో. అంటిల్ దెన్ బాయ్.